สวัสดีครับ พ่อแม่พี่น้องป้องปาย และก็เอฟซีสาวน้อยที่เคารพรักสู่ผู้สู่คนเด้อครับพี่น้อง มาแล้ว มาแล้ว ค่ำแล้ว ค่ำแล้วครับ มื้อนี้บ้าน คุบบ้านกก กกหยัง กกโกก หรือกกหยังเหรอ เพิ่นมีงานบุญมาแข่งบั้งไฟเด้อพี่น้อง มื้อนี้มาเบิ่งพ่อใหญ่แหลมแต่งบั้งไฟแห่ครับพี่น้อง พ่อแหลม ไปแล้ว แล้วเหรอครับ นี่ก็ไปแล้วนี่ มาดูไม่ใช่นุ้ย มาดู มาขึ้นบั้งไฟเดี๋ยวมาดู มาดู โอ้ย ของมาก็เมิดมือเหมือนครับ หาหยังกันนี่ครับนี่ โอ้ คืออะไร คล่องครับ เพิ่นให้คุยครับ แต่งรถให้นี่ โอ้ คักว่ะ บ้านกกโกกบุ้นนี่ครับท่านนี้ แม่นบ่พ่อแหลม บ้านกกโกกเด้อเนาะ ส่วนบ้านอันกกแพงนี่เขาไม่สุภาพจักได้หรือบ่บั้งไฟแห่นะครับ เพราะว่ามันสิส่งอันบั้งไฟมาแห่แข่งกันจั่งใด๋ครับมื้อนี้ แต่ว่าผมบ่ฮู้จักว่าอันเพิ่นเฮ็ดแล้วหรือบ่นะครับพี่น้อง โอ้ ปานของแท้เด้อนี่ โอ้ย ของปลอม เหมือนว่าของแท้ ของแท้จุดไปแล้วครับมื้อนี้ครับ สวัสดีครับพ่อแหลมครับ ครับ สวัสดีครับ คือได้เฮ็ดผู้เดียวครับนี่ครับนี่ นี่ใครมาเฮ็ด โอ้ เฮ็ดเองแต่งเอง มื้อแลงรับบทเป็นหยังครับ รับบทนี่ครับ รับบทเป็นหยังมื้อแลงนี่ครับ บ่ทันบอก บ่ทันบอก เซอร์ไพรส์พี่น้อง เซอร์ไพรส์ แต่ละคนนี่ถามไผก็บ่มีไผบอกว่าเป็นหยังนี่ ขนาดลุงตู่นี่เขาก็สิว่าสิให้เป็นจักบทบาทอีหยัง เขาว่าสิให้เป็นอยู่เด้อ จักสิได้เป็นอีหยังครับ ไมค์อยู่ไหนเหรอ ไมค์อันเนี้ย สวัสดีครับคุย คุยเป็นอะไรคุย เพิ่นบอกอยู่ที่พ่อเด้ เอาไผว่าให้เด่น อันทุ่งเด็กน้อยคนนั้น คุย ว่าบ่มี บ่มี บ่มี อันนี้ก็งึมไว้ครับพี่น้อง แต่ละคนสิบ่บอกว่าเป็นหยัง เป็นหยังเด้ เอาไปแล้ว ถ้าเซอร์ไพรส์เบิ่งเอาครับ มื้อแลงครับ ช่องอันสาวน้อยเพชรบ้านแพงแฟนเพจเด้อพี่น้องเด้อ เข้ามาติดตามรับชมครับ แมวล่า แมวล่าครับมื้อนี้ แมวล่าน้อยบ่ แมวล่าน้อยแล้วแมวล่าใหญ่พ่อแหลมมื้อแลงนี่ โอ้ ประดับประดางามจริง มักกับเป็นชีวิตจิตใจครับ จักของแท้ของปลอม คัก ขอแต่เฮ็ดไปเกี่ยวกับบั้งไฟครับนี่ เอ้า มื้อนี้เฮ็ดหยังอยู่ทุ่งนา ก็ได้ยินเสียงฮ้องอากาศอยู่ครับมื้อนี้ครับ ถ่ายกาแฟ โอ้ ถ่ายโฆษณา ถ่ายกาแฟ ลงแล้วบ่ครับ ลงแล้วบ่ครับนี่ ลงช่องไหนนี่ ก็เป็นตาเบิ่งอยู่นะพี่น้อง ตลกคักครับ เสียงหัวดังกากๆอยู่ครับนี่ครับ โอ้ ต่างฝ่ายต่างเตรียมพร้อมครับพี่น้อง บ้านกกแพงจักสิเป็นจั่งใด๋ สู้บ้านกกโกกได้อยู่บ่น้อครับมื้อนี้ครับ เอา ตามมาเบิ่งทางในดูพี่น้องบัดนี้ครับ ทางนี้ก็ปล่อยให้พ่อแหลมเพิ่นจัดการครับ บรรยากาศทางในเป็นจั่งใด๋ เลาะมาเบิ่งครับพี่น้อง ซุ่มนี่ครับ ซุ่ม ซุ่ม โอ้ สีสันยามแลงขึ้นแล้วครับพี่น้อง ทีมงานสมายอินดี้ สวัสดีครับ มาจักคนครับ สวัสดีครับ อ้าว ลูกน้องหา ลูกน้องไปใส่เพิ่นซะนะ ลูกน้องเป็น กินไปเรียบร้อยแล้ว โอ้ มาแต่ละมื้อนี่ ลูกน้องบ่ซ้ำหน้าครับ หาเอาใหม่ไปเรื่อยครับ หาเอาข้างหน้าไปเรื่อยครับ ตอนนี้ก็ฉากประดับประดาก็เริ่มเสร็จแล้วนะพี่น้อง เอ้อ มีแค่นี้บ่ฉากนะ ต้องรอดูครับคืนนี้ บ่ โอ้ย เป็นหยังเนาะนี่เนาะ ฉากเป็นหยังคือเป็นจั่งซี้เป็น โปรดติดตามตอนต่อไปอีกแล้วครับ อีหยังก็มีแต่ให้โปรดติดตามตอนต่อไปเด้อครับพี่น้อง นี่เป็นเซียนมวยเด้ ทั้งมวย ทั้งมวย ทั้งบั้งไฟ ผู้ใหญ่บ้านสายจวดครับ กำลัง ทั้งรีสอร์ท เฮ็ดหยังน้อ คลิปหยังน้ออยู่นะ คือเถียงกันแล้วกับซุปเปอร์นี่ก็ไม่ให้สอนเฮ็ดหยังกันน้อเนี่ย คือเถียงกัน เอาบ่ แต่คุณงามความดี เอา โอ้ มีถ้วยรางวัลเลยพี่น้อง มีถ้วยรางวัลนะครับ บ่แม่นครับ คือให้ยายสอนถามนี่เถาะ ถามหัวหน้านี่ล่ะ มันมีสามกรณี พอไปก็ไปเบิ่ง รางวัลชนะเลิศการแข่งขันบั้งไฟบ้านแพงปี 2555 สนับสนุนโดยโกศล คาดพันโน ผู้ใดน้อ มันจะเขียนเข้าลงด้วย บั้งไฟมันเสียเลย อีหยังนี่โน่ อินดี้ เขาเฮ็ดงานหยังนี่ครับนี่ ฮะ งานบุญบั้งไฟครับ มื้อนี้บ่ มื้อนี้มาเฮ็ดหยัง หน้าที่หยังมื้อนี้ ได้เล่นเบสนิดนึงแล้วก็ฟุตซอลครับ เอา บ่ได้แสดงนำเขาบ่ ก็ได้ออก น่าจะได้ออกกล้องอยู่ เอา คือได้ยินข่าวว่าทีมงานบ้านกกแพงสิมาร่วมนำได้มื้อนี้ นำทีมโดยแม่สุภาพ ผมหน่วยกลองยาวครับ หน่วยกลองยาว ผมมีทีมแล้ว บ่มีสังกัดบ่ แม่นครับ สังกัดกลองยาวครับ เฮ็ดหยังได้ก่อน ดีดเบส ครับ เฮ็ดซาวด์ครับ เฮ็ดซาวด์ ผู้ใดที่ว่ามือพิณ ใส่มือพิณน่ะ นี่ครับ มือพิณ โอ้ นี่ครับ มาแต่ไสนี่ มาแต่ไสนี่ จากตากล้องมาเป็นมือพิณครับ เปลี่ยนจากตากล้องมาเป็นมือพิณ โอ้ ปกติก็เฮ็ดกล้องนะครับ บ่ อาจารย์แม็กกี้มาบ่มื้อนี้ มาครับ เป็นคนอยู่บ้าน เป็นพักผ่อนอยู่ อันนี้ของเพิ่นครับ เตรียมให้เพิ่นเอาคีย์บอร์ดเพิ่น ได้ดีดพิณมาบ่แลงนี่ ดีดพิณมาบ่แลงนี่ โอ้ มาแต่ไสครับ อยู่สารคามนี่แหละครับ รอพี่น้อง รอมือพิณ ชื่อว่าอะไรครับเนี่ย ชื่อตองครับ ฮะ ตอง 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 โอ้ สุดยอด ติดตามมาแลงครับพี่น้อง สุดยอด สุดยอดครับ โอเคครับ ขอบคุณน้องตองนะครับ คือบ่ให้ขึ้นผู้หนึ่งขึ้นไปเทิง 10 บาทอ่ะ โอ้ อันนั้นเด้ อันนั่นนะ บักปึ๊ดๆนะ โอ้ โอ้ ฤๅษีก็ลอยเลยเด้นะ บักปึ๊ดๆขึ้นไปถ่านะ แม่นคนเล่าเด้ เอาแม่นล่ะครับ อันนี้เว้าเรื่องจริงเด้ นี่เนาะ เอาอันนี้ยังบอกผู้ใหญ่บ้าน ย้ายไปหมดแล้วอ่ะ มอเตอร์พาราน่ะ มอเตอร์พารา มันหยังเนาะ คือห่าวซะเนาะบัดนี้ แบกถังกับปลามาหยังอีกบัดนี้ แม่นหยังคือแบกน้ำปลาตาคนแบกกุ้ง เฮ็ดหยังกินไม่ได้จูน เอาคือว่าไปกินข้าวปุ้นเขาเฮ็ดแล้วได้นะ ข้าวปุ้นทอดปีกไก่เขาเฮ็ดแล้วได้คือว่าไปกิน กินมาม่าก่อนสั่น หิวข้าวกินมาม่าก่อนสั่นพี่น้อง เออ ไปสนามมาแลงเจอกันพี่น้อง ลุงตู่ก็สิไปหาอาบน้ำอาบในก่อนครับ อันนี้ก็ถ่ายทอดบรรยากาศเล็กๆน้อยๆให้เบิ่งครับพี่น้อง มื้อแลงสิเป็นจังใดก็โปรดติดตามตอนต่อไปครับ ตัวแรกมาทำมาแล้ว อยู่กำลังเข้ามาคอมเมนต์อยู่นะครับพี่น้อง ทีมงานผู้บริหารมาแล้วครับ สวัสดีครับบอสครับ เอาหวัดดีลุงตู่ หวัดดี หวัดดี หวัดดีครับ เป็นจังไดเนาะมื้อแลงนี่ครับ มื้อแลงนี่ก็ได้ม่วนแท้แล้ว สนั่นหวั่นไหวบ่ครับมื้อแลงนี่ครับ ม่วนแท้ ผู้ใดบ่ได้เบิ่งถือว่าพลาดเลยนะครับเนาะมื้อแลง พลาดเลยมื้อแลง อลังการงานสร้างพี่น้อง โดนๆมีเทื่อนึงเด้อนี่ครับ บุญบั้งไฟนี่ครับ แม่นครับ มื้อแลงครับ ใครเอ่ย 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 โอ้ ใครเอ่ยนี่ ใครเอ่ย ใครเอ่ย จิ้ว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  สวัสดีครับ ลุงตู่กับเสรีภาพพาน้อยไปอาบน้ำนะครับนี่ ลำเพลินแฟนเพจ โอ้ คนติดตามหลายได้น้อยๆ ไม่ธรรมดาเลยพี่น้องเอ้ยนี่ ไปๆ อาบน้ำก่อน เดี๋ยวมาใหม่เนาะ ไป โอ้ อากาศดีครับ อยู่ทุ่งไฮ่ทุ่งนาพี่น้อง เอา สำหรับคลิปนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี้ครับ พอหอมปากหอมคอครับ มื้อแลงเจอกันใหม่นะครับพี่น้องเด้อ เบิ่งแล้วม่วนแล้วก็ให้อยู่ดีมีแฮงสุผู้สุคนครับ ร่ำรวยตลอดปี โชคดีตลอดไปเด้อพี่น้องเด้อ เอารถเราเลยเนี่ย กวดกาดกวดกาดอยู่นี่ แม่สุภาพบอกว่า ขึ้นแม่ ขึ้นแม่ ไม่หยอกหยังนี่ ปุ๊ดขึ้นเลยเด้อ โอ้โห เออ ทีแรกอันนี้จ่มนี่นี่ครับนี่ ไปส่งแม่สุภาพอะนะพี่น้อง ตื้อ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  คือมีคนดึงไว้ เดี๋ยวแม่สุภาพว่า ห้วย สิมาหยอกหยังอยู่นี่ ขึ้นแม่ ขึ้นแม่ คำแค่คำเดียวแค่นี้ ตึ๊ดขึ้นแบบ โอ้ ว่าบ่เป็นตาเซื่อก็เป็นตาเซื่ออยู่เด้อพี่น้องเอ้ย เออ เอา โอเคพี่น้อง สบายดีสุขุสุขคน เจอกันคลิปหน้าพี่น้องเด้อ เมืออาบน้ำก่อนครับพี่น้อง ไปแล้วครับ สวัสดีครับ